부족하다 할 때 손을 떼면 욕을 당하지 않고 머무를 줄 알면 위험을 면한다. 사람은 땅을 본받고 땅은 하늘을 본받으며 하늘은 돌을 본받는다. 선한 말은 시장에서 당신의 명예를 얻게 하는 것이다. 그러나 선한 행동은 당신이 사람들 속에서 친구들을 얻게 하는 것이다. 성인은 모든 것이 되도록 하면서도 다투지 아니한다. 스스로를 나타내는 자는 분명히 나타나지 않고 스스로를 옳다고 하는 자는 드러나지 않는다. 스스로를 자랑하는 자는 공이 없고 스스로를 칭찬하는 자는 오래가지 못한다. 이는 모두 발끝으로 오해서 있으려는 것과 같다. 신에 있는 말은 아름답지 않고 아름다운 말은 신의가 없다. 착한 사람은 말에 능하지 않고 말에 능한 사람은 착하지 않다. 아는 자는 말하지 않고 짓거리는 자는 알지 못한다. 아름다운 말은 믿음직스럽다. 아직 잔잔할 때 평온의 기반을 견고히 하라. 아직 나타나기 전에 예방하라. 없애야 할 것은 조그마할 적에 없애도록 하라. 버려야 할 물건은 무거워지기 전에 빨리 버리도록 하라. 무슨 일이든지 그 일이 터지기 전에 주의해야 한다. 터진 뒤에는 이미 때가 늦다. 우리들이 이해할 수 있는 이성은 영원한 것이 못되며 이름 붙일 수 있는 존재도 영원한 것이 못된다. 위대하게 되려면 자꾸만 가야 하고 자꾸만 가려면 멀어져야 하고 멀어지려면 되돌아가야 하는 것이다. 이 세상의 물보다 더무르고 약한 것은 없다. 그러나 약한 물이 바위 위에 떨어질 때 그 바위는 구멍이 뚫린다. 이처럼 약한 것도 한 곳에 힘을 모으면 강한 것을 능히 이길 수 있다. 인간이 세상 만사를 관리함에 있어서 자제보다 더 좋은 규칙은 없다. 자기를 이기는 자는 강하다. 자기에게 이로운 것을 무시함으로써 자기에게 이로운 것을 얻을 수 있다. 자비, 겸약, 평화를 몸가짐의 삼보로 하라. 잘 싸우는 자는 노하지 않고 잘 이기는, 잘 이기는 자는 싸우지 않는다. 재물과 보화가 가득 차 있을지라도 언제까지나 그것을 지켜낼 수는 없다. 부귀한 지위에 만족하고 교만에 차 있으면 스스로 화를 불러들이게 될 것이다. 공을 이루고 이름을 떨쳤으면 몸을 빼는 것이 하늘의 도이다. 정성을 다하고 마음을 다하는 사람은 결코 말싸움을 하지 않으며 말싸움을 좋아하는 사람은 결코 정성을 다하고 마음을 다하지 않는다. 진실된 말은 즐거움을 주지 못하며 즐거움을 주는 말은 결코 진실되지 못하다. 족한 줄을 아는 자는 욕을 당하지 않는다. 천리길도 발밑부터 시작한다.